코골이는 단순히 피곤해서 생기는 소리가 아닙니다. 수면 중 기도가 좁아지거나 막히면서 호흡이 끊어지는 수면 무호흡증의 신호일 수 있습니다. 이때 몸속 산소가 반복적으로 부족해지면 심장이 과도하게 일을 하게 되고 혈압이 상승하며 결국 심혈관에 큰 부담이 쌓이게 됩니다. 이 상태가 지속되면 고혈압, 부정맥, 심근경색 등 심장질환으로 이어질 수 있습니다. 정확한 원인을 확인하기 위해서는 수면다원 검사가 필수입니다. 이 검사를 통해 수면 중 뇌파, 심박수, 산소 포화도, 호흡 패턴 등을 측정해 코골이와 무호흡의 정도를 객관적으로 파악할 수 있습니다. 필요시 양압기 치료를 통해 기도를 열어주고 수면 중 산소 공급을 안정적으로 유지할 수 있습니다. 이 치료는 심혈관 부담을 줄이고 전신 건강을 회복하는 데 도움이 됩니다. 코골이를 단순한 소음으로 넘기지 마세요. 그 소리가 심장 질환으로 이어질 수 있는 위험 신호일 수 있습니다. 비슷한 증상이 있다면 서울대 의학박사 출신 수면 전문의가 진료하고 단일병원 최대 21개 수면 검사실을 갖춘 선능력 코슬립 수면의원에서 정확한 진단으로 원인을 확인하세요.